안녕하세요. 하남 시청역 약사입니다. 오늘은 세 번째 동영상입니다. 제목을 보시고 들어오신 분 아주 잘 들어오셨어요. 설명해 드릴게요. 잠깐만 기다려 주세요. 살면서 알아두면 피가 되고 살이 되는 내용입니다. 오늘은 여러분이 살다 보면 낮보다 밤의 증상이 더욱 심한 경우를 만날 수가 있어요. 예를 들면 낮보다 밤에 기침이 더 심한 경우, 낮에는 좀 그런 대로 괜찮았는데 밤만 되면 기침이 더 자주 한다. 또 낮에는 그런 대로 괜찮은데 밤만 되면 열이 막 오르는 사람이 있어요. 그리고 또 열이 올랐다 내렸다 막 반복하시는 분도 있고, 또 소변도 낮에는 한 전체적으로 뭐 4번에서 6번 정도 가는데 밤에 그거랑 똑같은 횟수, 즉 뭐 4번 내지 6번 이렇게 진짜 밤에 잠을 잘 못 잘 정도로 자주 가시는 분, 또 운동해서 땀을 뺐더니 그날따라 잠이 더 안 오는 거예요. 그리고 밤만 되면 이렇게 쥐가 나신다는 분이 있거든요. 그리고 배가 이제 낮에는 이렇게 막 살살 아파가지고 병원 갈까 말까, 또 약을 사 먹을까 말까 해서 좀 참을만 했는데, 이게 밤중에 아주 많이 아파서 응급실에 갔는데 가서 막 검사하다 보니까 좀 괜찮아져서 왔다, 뭐 이런 얘기를 하시거든요. 그리고 뭐 낮에는 덜 가려운데 밤에 더 가렵다. 또 아니면은 뭐 낮에는 아예 안 가려운데 밤에만 가렵다. 또 남자분들의 경우는 이게 성관계를 하고 난 다음에 잠이 잘 안 오시는 거예요. 이런 분들의 공통점은 모두 그 진액이 부족해서 열이 비정상적으로 떠서 나타나는 것인데요. 그 진액이라는 건 우리 몸 안에 액체로 된 이제 모든 것을 말하는 거예요. 그러니까 다른 말로 체액이라고도 하죠. 뭐 거기에 해당되는 게 말씀드렸듯이 수분, 혈액, 뭐 림프액, 눈물, 침, 땀, 뭐 가래, 담즙, 정액, 액, 뇌척수액, 골수액, 이런 것이 해당이 되고요. 몸무게의 한 60%를 차지한답니다. 그러면 이런 이제 체액, 즉 진액이 모자라면 왜 밤에 증상이 심하게 되는가예요. 그거는 우리가 낮에는 우리 몸이 낮에 양의 기운을 쓰면서 이렇게 양기로 이렇게 활동을 하여 나가는데, 밤에 되면 우리가 이 체액, 즉 진액의 음의 기운으로 그것을 양의 기운을 꺾어서 이제 잠을 자게 하고 그러거든요. 그런데 이 체액이 모자라면 밤에 양의 기운을 못 꺾다 보니까 이 열증이 양기의 기운이 막 올라오는 거예요. 예를 들면 대표적인 사례로 우리 애기들이 아주 초등학교 초등학교 들어오기 전에 아기들이 부모님들이 어른들이 이렇게 막 옆에서 놀고 있으면 본인도 안 자려고 막 애를 쓰면서 열심히 옆에서 막 돌아다니다가 갑자기 조용해서 쳐다보면 저기 한 구석에서 이렇게 바로 자고 있는 경우를 좀 보셨을 거예요. 그런 경우 이제 걔는 낮에 양기가 진액, 즉 체액의 음의 기운으로 탁 꺾여서 바로 이제 자게 된 거거든요. 그래서 이거는 조금 어려운 말로는 이제 음어하동이라고 하는데, 음어하동이 요것만을 얘기하지는 않아요, 증상을. 그러나 밤에 어떤 증상이 더 심해지는 경우는 이 사람은 음어하동이구나, 즉 진액이 모자라서 열이 뜨는구나, 이런 거라고 생각하시면 돼요. 여기에 해당되는 속담이 있는데요. 고목나무에 꽃이 핀다라는 그런 속담이 있잖아요. 이거는 사실 가능하지 않은 일들을 말하기도 하고, 또 가능하지 않은 일인데 어떻게 일어났다, 이런 뜻이기도 하잖아요. 그래서 음어하동으로 이렇게 해석을 하면 극단적인 체액 부족으로 이 양의 기운이 확 올라가서 마지막 불꽃을 태우고 사그라드는 걸 얘기하는 거예요. 그거는 뭘 상상하시면 되냐면, 양초가 다 타고 꺼지기 전에 마지막 불꽃이 한번 훅 올라갔다가 떨어지잖아요. 확 꺼지는데, 사람한테도 이런 경우, 옛날에 집에서 어르신들이 돌아가시고 이럴 때, 남자 어르신이 돌아가시기 전에 할머니한테, 전날 이제 할머니한테 가까이 가서 관계를 이제 맺으려고 했다는 그런 얘기도 가끔 있었어요. 그래서 할머니가 이제 장례식장에서 죽은 사람 소원도 이제 들어주는데, 산 사람 마지막 소원이라도 들어줄 걸 하면서 얘기를 했다는
그런 것도 저도 들었거든요. 왜 이거는 그 어르신이 진액이 너무 없으니까 그 신장의 양기가 마지막 불꽃을 이게 마지막 불꽃을 확 태우고 이게 딱 돌아가시게 된 거거든요. 그러니까 이거는 이제 극단적인 얘기는 한데, 그 남자분들이 그 성관계 후에 잠이 잘 안 오시는 분이 있어요. 또는 그 마른 기침을 하시는 분, 이런 분들은 좀 관계를 좀 자제하시는 게, 지금 이제 체액이 부족하니까 그렇게 아시면 좋겠고요. 예를 들면 남성분이 그래서 관계 후에 뭐 잠을 잘 주무시고 이렇다면 아주 건강하신 거예요. 그래서 여기서 다시 이제 반복해서 말씀드리면, 이 영상을 보신 분들 중에서 밤에 더욱 증상이 심한 경우가 있었거나 앞으로 이제 살면서 그런 증상이 맞닥뜨리는 경우가 있을 수 있잖아요. 이럴 때는 이거는 진액 부족, 체액 부족이니까 내가 그럴 때는 더욱 주겸탄 물이나 미역국, 파래, 또 마, 연근, 우엉 이런 것도 드시고 많이 드시고, 그 김 같은 경우는 마른 김을 얘기하는 거예요. 이 조미김은 거기에 이제 천일염도 안 쓰거니와 또 그 기름도 산패된 경우가 보관하는 과정에서 있기 때문에, 그런 경우는 오래 몸에 조금 더 해가 될 수 있으니까 꼭 마른 김에다 간장 이렇게 얹어서 드시는 거 그렇게 자주 드셔주시면 좋겠고요. 요것도 좀 모자라시면은 그 약국에서 조혈제나 또는 그 육미지향탕이라고 있어요. 그 약사님들 다 아시는데 육미지향탕 같은 거 좀 구해서 드시면 아주 도움이 됩니다. 물론 밤에 열이 뜨는 거를 꺼줘야 되기도 하지만 진행만 보태도 그 증상이 이제 심각하게 되는 걸 좀 막을 수도 있고요. 만약에 밤에 열이 많이 나시는 분이거나 또 열이 올라갔다 내려갔다 하시는 분들은 해열제를 자꾸 먹으려고 할 거 아니에요. 그럴 때 해열제를 드시게 되면 그 증상은 잠깐은 괜찮지만 그 다음날은 점점 더 심해진다는 것, 이런 경우에는 그거 꼭 조심했으면 좋겠습니다. 네, 조금 이제 길었죠. 여러분 지금까지 시청해 주셔서 대단히 감사하고요. 다음 편에 더 열심히 준비해서 찾아뵙겠습니다. 감사합니다.